তুলার কিচ্ছু নাই, ইটা তো দেখবা না গরিব গুরবা যে কোন অসহায় কিলা আছে তারা, তারা তো আমরার দেশর ভাই। প্রিয় সকল, আমরা এখন যেখানো আছি, ইটা অইলো গি এই জগন্নাথপুরর শুরু সম্ভবত, না? জি, জি। জি, জি। আপনারা জানেন যে নয়াবন্দর রুট আছে, নয়াবন্দর রুট উসমানীনগরর পরে জগন্নাথপুরর যে শুরু, ওই শুরু থাকি আমরা আজকে আপনারারে দেখাইরাম যে এখানো এখনো মানুষ, কয়েক হাজার পরিবার মানুষ পানিবন্দী অবস্থায় আছইন। আমরার প্রবাস থাকি অনেক ভাই বন্ধু অকল চাইছইন যে উসমানীনগরর অবস্থা দেখাইতাম। আমরা কিছু সময় আগে উসমানীনগরর অবস্থা দেখাইয়া আইছি। উসমানীনগরর বেশ মানুষ পানিবন্দী। এখন যেটা আইছি আমরা জগন্নাথপুর সীমানাত আমরা পাও রাখছি, আমরা কিছু এরিয়া আপনারারে দেখানির চেষ্টা করমু। আপনারা লগে থাকউক্কা, আর আমরা চেষ্টা করমু এখানো স্থায়ী মানুষর কাছ থাকি কিছু জানানির লাগি আপনারারে। এক ভাই সাহেব আটাআটি কররা, ভাই সাহেব একটু মাতইন। ভাই, বাড়ি কোন জায়গা? আমার বাড়ি নয়াবন্দর। নয়াবন্দর, ইটা কিন্তু জগন্নাথপুর থানা নি? জি, জগন্নাথপুর থানা। উপজেলা কোনটা? সুনামগঞ্জ। সুনামগঞ্জ উপজেলা না দক্ষিণ সুনামগঞ্জ উপজেলা? সুনামগঞ্জ। আচ্ছা, যাই হোক, এই আপনারার যে রাস্তার যে পানি, এই পানি কতদিন থাকি? পানি আইজ 3 দিন ধরি, খুব কষ্টর মাঝে আছি আমরা। শুধু রাস্তাত পানি না, বাড়িঘরো পানি? বাড়িঘরো পানি, ওই দেখো ডাইন পাশেও পানি আছে বাড়িঘরো। আমরা তো গত কালকে থাকি বা এর আগ থাকি আমরা দেখলাম যে পত্রিকা বা টিভিত নিউজ আর যে সিলেটর বন্যা পরিস্থিতি নিয়ন্ত্রণে আছে, পানি কমের, কিন্তু আমরা এদিকে আইয়া শুনলাম যে পানি বাড়ের। আপনারার এই সাইডর অবস্থা কিতা? আমরা এবার বেশি পানি বাড়ের রাস্তাঘাটে, বাইরে ঘরো বেশি পানি বাড়ের, গরিব গুরবার ওই দেখো মসজিদ টসজিদ সবটা বুড়ি যায়। পানি খুব বেশি? জি, খুব বেশি। এখন পর্যন্ত ইবাদি যতটুকু পানি আছে, পানি খালি বাড়ের, কমার কোনো সিস্টেম নেই? কমার কোনো সিস্টেম নাই, খালি বাড়ের পানি। আজকে বাড়ছে নি? জি। আজকেও বাড়ছে? জি, আজকেও বাড়ছে। এই যে গাড়ি ঘোড়া চলে কিলা ইবাদি? গাড়ি ঘোড়া তো অনেক খুব কষ্টর বিনিময়ে যায়, রুগী টুগী লইয়া, অসুবিধা তো মানষে হেল্প করে, ঠেলাই তুলে তুলে দেওয়ার। এখানে পানি কতটুক পর্যন্ত, কতটুক পানি পর্যন্ত রাস্তাত আছে? শালিবন্দর পর্যন্ত যাইতে, ইটা তো জগন্নাথপুর যাওয়ার রাস্তা। জি, নয়াবন্দর পর্যন্ত যাইতে আটু পানি আছে রাস্তাত। আটু পানি? জি। আচ্ছা, ঠিক আছে, আমরা একটু দেখি, একটু আগে যাও। ভাই, কই থেকে এটা? তারপরে এখান থেকে কত দূরে? সেটা পুরো বলতে পারবো না আমি। কত সময় থেকে আসো আপনি? প্রায় 1.5 ঘন্টা থেকে। মাশাআল্লাহ। 1.5 ঘন্টা আপনি, আচ্ছা, আচ্ছা। 1.5 ঘন্টা থেকে আপনি আসেন? কোনো সিএনজি নেই। সিএনজি নেই। পানি বাদে আছে, কতটুকু পানি আছে? কতটুকু পর্যন্ত পানি পাইছেন আপনি? 2.5 ফুট। 2.5 ফুট পর্যন্ত পাইছেন। ওই যে এটা। আচ্ছা, ধন্যবাদ। বেটিন্তর কষ্ট হয়ে যাবে। আমরা ওদিকে একটু দেখাও, বাড়িতে পানি আছে, ট্যাঙ্কা একটু দেখাও। সামনে, সামনে আও, সামনে আইলে তো বলা যাবে না। আপনারা দেখরা প্রচুর পরিমাণ পানি এই যে বাড়ির ভিতরে এবং প্রত্যেকটা বাড়ি ঘরো পানি আছে। চাচা, কই যাইতা আপনে? কই থাকি আইরা? না, আমাদের আইরা কিলাতে পানির মাঝে? গাড়ি উড়ি পাইছইন নি? আটি আইছইন নি? প্রচুর পরিমাণ পানি এবং ভাই অকলর বাড়ি ওখানো নি? কই যাইতা? বাজারো যাইতা নি? আচ্ছা, আচ্ছা, পানি বাড়ের না কমের? বাড়ের নি এবো? আচ্ছা। গাড়ি তো টোটালি বন্ধ। এই সামনে কিতা আর পানি নি ওখান বাদে? আরো বেশি পানি নি। আর একটু আগুয়াও। গাড়িটা আগুয়াও, ওখানে আগুয়াইতে পারবে, ওখানে আগুয়াও। ওখানে একটু আগুয়াও। প্রিয় ভিউয়ার্স সকল, আমরা জগন্নাথপুর থাকি পানি দেখাইরাম আপনারারে, আপনারা লগে থাকউক্কা। কোন জাগাত ভাই? এটা জগন্নাথপুর কোন জাগা বে গ্রামর নাম? খাটলখাই, খাটলখাই। যাইতা কিলা ভাই, যাওয়াটাও যদি সমস্যা। আপনার তো পানি উঠছে না, আপনারা তো ভালা আছইন। হয়। ঠিকাদারে তো কাম করে, কেউ কেউ যে কাম পাইরা না। আসলে বাড়ি ঘরে প্রচুর পানি। আপনারা দেখরা যে বাড়ির যে রাস্তাগুলা আছে, এই যে বাড়িটা কিন্তু বুড়াইল এবং ওই যে আরেকটা বাড়ি আছে সম্ভবত, ওদিকেও পানি আছে, প্রচুর পরিমাণ পানি। এই যে এই বাড়িটার সম্ভবত পানি আছে, নানি? এই জগন্নাথপুরর বন্যা পরিস্থিতি আমরা আপনারারে তুলিয়া দিরাম, আপনারা দেখউক্কা। খাটলখাই নানি? খাটলখাই, ইটা অইলো পূর্ব সাইড জগন্নাথপুরর। নাকি দা? আশারকান্দি ইউনিয়ন। ভাই সাহেব, কিতা মোটরসাইকেল লইয়া উবাই থাকলা দেখি। পানির লাগি আটকি গেছইন নাকি না? পানির উপর তো নিছি তো, অনেক নিরাম তো, কত সারাদিন থাকি নিতেছি। কই থাকি আসতেছেন আপনারা? ওই নয়াবন্দর থেকে। আসলেন কিভাবে? পানি বেশি না? এই, এর ভিতরে দিয়ে, এটা তো অফিসে নাই। গাড়ি আটকে নাই? গাড়ি কি ইঞ্জিন পুড়ে যায়? যাই হোক, বন্ধ হয় না আর কি। ড্রাইভার ভালো হওয়া লাগে। এইটাই ঠিক আছে। রাস্তা ভাঙ্গা না? রাস্তা তো ভাঙা নাই, পানি উঠছে। কত সময় লাগছে আপনার আসতে? বেশি সময় লাগেনি। এখান থেকে কত কিলোমিটার হবে? 3-4 কিলোমিটার হবে না? 3 কিলোমিটার। নয়াবন্দর? নয়াবন্দর? না, 1 কিলোমিটার বেশি হবে। 2-র মতো হবে। নয়াবন্দর গেলে কি এদিকে জগন্নাথপুর যাওয়া যাবে নাকি? এই সাইডে পানি নেই? না, না, আপনার ওই সৈয়দপুর থেকে পানি আছে ওইদিকে আবার। ও, তাহলে রিস্ক হয়ে যাবো। রিস্ক হয়ে যাবে। কোন আগে বাসে যাবো। ভাই, কই থেকে আইছইন? সারপাড়া থাকি ভাই। সারপাড়া থাকি নি? পানি আছে নি ভাই? পানি, প্রচুর পানি। প্রচুর পানি নি? গাড়ি ঘোড়া চলার মতো না। ভাই, কই থেকে আইরা? সারপাড়া থাকি নি? পানি বা চালাই তো আরো মজা আছে, না কিতা? কেমন মজা পাইছইন? বাড়ি ঘরো তো বহুত পানি আছে, না? বাড়ি ঘরো পানি আছে অনেক। আপনার, ইয়া আল্লাহ, আপনার বাড়ি কোন জায়গায়? গোয়ালা বাজার। তো এবার পানি দেখাত আইছইন? হ্যাঁ। আপনার এবার তো পানিও নাই, গোয়ালা বাজার তো পানিও নাই। ওই আইছলাম শুভ কামনার লাগি, ওকে দেখি অশুভ হইতা। না, না, এবার আর শুভ কামনা হইতো না, এবার পানি হয়ে যায় রাস্তাত। দামান কই? ও ভাই রানী। আচ্ছা, আচ্ছা। গাড়ি ওরা রাখিয়া যাও। ও, দামান কইনা দেখাত আইছলা নাকি না? শাবাশ। আপনারা দেখরা যে ইনো, এই বাড়িঘরো তো পানি আছে না নি? পানি। আমরা যাই হোক, বাড়িঘর দেখাইতাম পারলাম না, কিন্তু রাস্তাঘাট দেখলেও আপনারা বুঝতা পাররা যে বাড়িঘরর কি অবস্থা, একদম ঘরর লগেও পানি, আপনারা দেখউক্কা। অনেক ভাইসাব অকল বড় কষ্ট করি আটিয়া আইরা, আমরা তারার লগে একটু মাতি। ভাই, কই থাকি আইরা? ইনো ডাউরাই থাকি আটিয়া আইরা নি নাকি তা? না, সাইকেলে আইছি। সাইকেল উবাউক্কা, সাইকেলে? জি। ও, বাড়ি কোন জাগাত? বাড়ি গোয়ালা বাজার। ও, ইবার কিতা কুনু দরকারে গেছলা নি? গেছলাম, কাজে গেছলাম। কাজে নি? জি। এই রিক্সার মাঝে কাজে গেলা কিতা লাগি? অত ইমার্জেন্সি কাজ কিতা? পানি দেখলে তো মানুষ যায় না। যাওয়া লাগে, কারণ তো আমরা কোম্পানিত কাজ করি তো, কোম্পানিত কাজ করি। জি, আমি মেডিসিন কোম্পানিত আছি। আচ্ছা, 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 বুঝছি। তো মেডিসিনর অর্ডার কাটতা গেছলা নি? অর্ডার কাটলাম। কারণ তো ওইদিকে তো পটাক লাগবে। আমরা আরো শুনলাম, শুভ কাজে গেছলা বুলে আপনে। শুভ কাজে গেলে তো ভালা আছে। ও, আচ্ছা, আচ্ছা। আচ্ছা, তো আপনার অর্ডার অইছে না কিতা? অইছে, অইছে, অইছে। মোটামুটি, আচ্ছা, না, ওষুধও দরকার তো, পানি মানুষর মারাত্মক সমস্যা, জ্বর টর অইব, প্রবলেম অইব। ও। ভাই, কই থাকি আইরা? সারপাড়া থাকি কেনে? কিতা লাগি গেছলা ইবায়দি? মেহমান বাড়িত নি, বউক্কা কেনে? বাড়ি কোন জাগাত? গোয়ালা বাজার বাড়ি, গোয়ালা বাজার। গোয়ালা বাজার নি বাড়ি? গোয়ালা বাজার তো পানি নাই ভাই, পানি যেবায় নাই, ইবায় থাকি আইয়া ইবায় পানি কুটরা কেনে? ও কুটরা গেল কিতা, নসিবে আইল দিছে কিতা করতাম। কিতা লাগি গেছলা ইখানো? ও তো গেছলাম বিয়ার এক মাতো। বিয়ার মাতো কার, আপনার বিয়ার মাত নি? জি ভাই। আচ্ছা, আচ্ছা, অইছে নি, দেখছইন নি? ডিসিশন বাদে দিমু ভাই, এখন দিলে অইতো না। আমরা দিলে তো আমরা কইলাম তারারে। জি না, জি না, এখন দিলে অইতো না। যাই হোক, পানি আর কইনা এখন আমরা কিতা অইব বুঝতা পারলাম না আমরা। তা ভাইসাবর লাগি হকলে দোয়া করইন জানো ভাই, আজকে পানির মাঝেও ভাই কইনা দেখা দিছে। কদিন পরে তো ভাইসাবরে দেখাইলে পারতা ভাই। ভাই, আপনার বাড়ি কোন? ও বাড়ি নি? পানি নি বাড়িত? জি না ভাই, পানি না। পানি উঠছে না, মানে বাড়ির কান্দাত উঠি যাব। পানি বাড়ের নি? জি ভাই। আচ্ছা, আচ্ছা, খুব বেশি পানি না নি এলাকাত? জি, জি ভাই। আর দেউক্কা আসলে মানুষ কত কষ্ট করি, গাড়ি যেহেতু চলের না, রিক্সাও চলের না, মানুষে কষ্ট করি মাল সামান লইয়া যাইরা। যাই হোক, আমরা চেষ্টা কররাম আপনারারে থুড়া থুড়া দেখাইবার লাগি, যদি পরিপূর্ণভাবে দেখাইতাম পারলাম না। সিলেটের ইত্যাদি টিভি থাকি আমরা সবসময়ও আপনারারে মূল্যায়ন করিয়া আমরা সিলেট বিভাগর প্রত্যেকটা জেলায়, প্রত্যেকটা উপজেলায় আমরা যাইরাম আপনারার লাগি, আমরা দেখানির চেষ্টা করুম। আমরা আগামীকালকে আশা করছি আপনারারে গোয়াইনঘাট এলাকাত দেখাইতাম, তবে যদি আল্লাহর হুকুম হয় আপনারা লগে থাকবা। আর সিলেটের ইত্যাদি টিভি এখনও যারা সাবস্ক্রাইব করছইন না, আপনারা সাবস্ক্রাইব করলিবা, আরও সুন্দর সুন্দর ভিডিও পাইবা। পাশাপাশি আরোটা আহ্বান আমরা আপনারারে জানাইরাম এবং নতুন একটা চ্যানেল আমরা করছি আপনারার লাগি আরও সুন্দর সুন্দর ভিডিও দেওয়ার লাগি। এটা হইল কি, সাগর নিউজ। ইউটিউবো সার্চ মারবা ইংলিশে লেখা SAGOR সাগর, NEWS news. ভাই, কই থাকি আইরা? কুনান থাকি? ওবায় থাকি আইরা নি? পানি বেশি নি? বাড়িত পানি নি? সামান্য পানি। ভাই সাহেব, কই থাকি আইরা আপনে? জি? পাকপুরা থাকি। এদিকে পানি কেমন? গ্রামো, বাড়িঘরো পানি? প্রচুর পানি। আর রাস্তাত? রাস্তার অবস্থা মনে হয় খারাপ, গাড়ি ঘোড়া তো মিলের না। আটিয়া আওয়া লাগে। তো এর থাকি বুঝতা পাররা আপনারা যে আসলে পানির অবস্থা কিতা, বন্যার পরিস্থিতি কিতা। তো আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি। ভাই, কই থাকি আইন? দাওরা থাকি। হাঁটি হাঁটি আইরা নি? কত সময় থাকি আটরা? আধা ঘন্টা। গাড়ি উড়ি পাওয়া যার না? রাস্তাত পানি কেমন? উরাত পানি, আটু পানি পর্যন্ত আছে। তাইলে আমরা ধরি আনতাম পারি যে ই এলাকার মানুষ পানিবন্দী। এটা ধরি আনতাম পারি। আচ্ছা, আচ্ছা। বাড়ি ঘরো পানি। চাচা, বাড়ি কুনানো বা? ইবা কই গেছলা রে পুত পানির মাঝে? কেনে ই কষ্ট কেনে? কাম আছে, ইনো কাজ করি আমরা। ও, কাজ করইন নি? আচ্ছা, তো গেলা কিলা নয়াবন্দর আটিয়াও নি? কয় ঘন্টা লাগে ইন থাকি আটিয়া আইতে? বেশি সময় লাগে না, লাগে আধা ঘন্টা সময় লাগে। আধা ঘন্টা। পানি কতখান পর্যন্ত আছে মানে? আটুর লামা। আটুর লামা নি, কেউ উরাত পর্যন্ত? আটুর লামা পর্যন্ত আছে। তো পানি কমছে নি আজকে না বাড়ছে? আজকে খারাপ হয়ে গেছে পানি। মানে বাড়ছেও না, কমছেও না? আচ্ছা রে বাবা, যাও, খেয়াল করে যাইও। যাই হোক, আপনারা দেখরা যে অনেক মানুষ কিন্তু বিপদে এবং পানিবন্দী এলাকা থাকি মানুষ আটিয়া যাইরা, খুব কষ্টত আছইন। যারার ইমার্জেন্সি জরুরি দরকার, তারা তো না বার অইলে অয় না, কিন্তু তারাও হয়তো বারাইরা। আমরাও পানি বাদি আটরাম। তো যেটা আগে কইছিলাম আপনারারে, সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। আমরা নতুন নতুন ভিডিও ওরকম আমরা সিলেটের ইত্যাদি টিভির প্রিয় ভক্তবৃন্দ যারা আছইন তারার লাগি আরও নতুন মাত্রায় নতুন কিছু প্রোগ্রাম আমরা আপনারারে অ্যাড করিয়া দিমু। আশা করি আপনারার ভালা লাগবো। আমরা চ্যানেলটা সাবস্ক্রাইব একটু বাড়ি গেলে আমরা ইনশাআল্লাহ আমরা নতুন মাত্রার প্রোগ্রামগুলো আমরা শুরু করমু। যেহেতু এই প্রোগ্রামও আমরা ইনভেস্ট করমু, এর লাগি সাবস্ক্রাইব অই গেলে আমরা ভিডিও যখন ছাড়মু তখন কিছু ভিউ অইবো, আমরা বন্ধু বান্ধব দেখবা। আর যদি না অয় আর ইনভেস্ট করিয়া যদি আমরা ভিডিও ছাড়ি তাইলে হয়তো আমরার কষ্ট লাগবো। এর লাগি আমরা চাইরাম যে আপনারা সাবস্ক্রাইব করতা দ্রুত এবং আমরা আপনারারে সুন্দর সুন্দর ভিডিও তৈরি করি দিতাম। কিতা রে ও ভাইসাব, কই থাকি আও? অনো নি? পানি পরিদর্শন কররা। এটা আসলে আমরা আর দেখাইতাম বেশি চাইরাম না, অন থাকিও আমরা বিদায় নিমুগি। আপনারা দেখউক্কা, এই পুরা রাস্তাটাও পানি। চাচা, বাড়ি কুনানো? একটু বউক্কা। কুনানো? কই গেছলা? ও, নয়াবন্দর যাইতে পানি কতখান? না, না, হউ সাইডে পানি বেশি বুলে, কতখান পানি? কত পানি? আজকে পানি বাড়লো না কমলো? থামছে নি আজকে? কমতো পারে না নি? আচ্ছা, আচ্ছা, যাই হোক, আপনারা দেখউক্কা সিলেটের ইত্যাদি টিভির এই যে নিউজগুলা, আমরা সবসময় আপনারার লগে আছি। ধরো, রাখো। না, না, না। আসলে মানুষ কত কষ্টে, পানিবন্দী অবস্থায় মানুষ যারা ইমার্জেন্সি দরকার তারা বারার। জাহাঙ্গীর, অনেক পানি এবং আমরা যতটুকু জানলাম যে এই এলাকার বেশ বাড়িঘরো পানি। SMS sir, তুই, যে স্যার, 10 টাকা নাকি, 10 টাকা নে। SMS sir. আচ্ছা, আচ্ছা, তুই SMS sir লে, SMS sir লে। ধর, নাকি, নাকি, নাই, মানে, যে স্যার লে, তুই কই যা। আচ্ছা। আমরা এখন একটু কমেন্টগুলো পড়ি, আপনারা কমেন্ট করউক্কা, আমরা হয়তো আপনারারে সময় দিতাম পারলাম না, দুঃখিত। কমেন্টগুলো আমরা পড়ার লাগি এখন প্রস্তুত আছি। এখন দেখারাম ওয়াও মাল্টিমিডিয়া লেখছইন high, thank you. তারপরে জাহাঙ্গীর দাস লেখছইন, ভাই রাজনগর আইবা নি, রাজনগর উপজেলা কিছু জাগা পাইছি। আচ্ছা, ধন্যবাদ। এরপরে ওয়াও মাল্টিমিডিয়া, ইয়া মালিক। আসলে এটা হইল গিয়ে একটা বৃহত্তর এলাকার রাস্তা, জগন্নাথপুর যাওয়া যায় এই রাস্তা দিয়া। আপনারা জানেন গোয়ালাবাজার থাকি নয়াবন্দরর রাস্তা না এটা? নয়াবন্দরর রাস্তা, এই রাস্তার বেহাল অবস্থা। এখান থাকি একেবারে নয়াবন্দর বা জগন্নাথপুর পর্যন্ত যাইতে হইলে পানি আর পানি, এবং এই এলাকার মানুষ পানিবন্দী অবস্থা আছইন, গাড়ি ঘোড়া চলের না। আপনারা দেখরা মানুষ বিভিন্ন জায়গা থাকি মালামাল লইয়া খুব কষ্ট করি আইরা যাইরা। কই থাকি আইরা আপনে? হ্যাঁ? New market. পানি কিতা আছে না ভাই? পানি তো প্রচুর পানি। এটা আমার বাজার, আমরা আইছি ওবাদি আটিয়া। এখান থেকে ভাই কম আছে, ওই দেখো, আমি রাস্তা ভিজে। কোনান থাকি আইরা আপনে? এবার আরো পানি বেশি নি? তাই এই সাইডর মানুষ পানিবন্দী অবস্থায় আছইন না কিতা? একমাত্র ইমার্জেন্সি হইলে মানুষ বারাইবা না কিতা? এমনে বারা কথাও নাই, ঠিক আছে। গ্রামও কেমন পানি? বাড়ি ঘরে পানি কমের নি না কমার জাগাত রইছে পানি, কমছেও না বাড়ছেও না? আচ্ছা ভাই, thank you. ও ভাই, আরো পানি আছে। এইটা নি? সিএনজিও আছে বাজু। না, এবার আর এরম না, সন্ধ্যা হয়ে যার, আমরা ওখান থেকে শেষ করি। হ্যাঁ, আসো। খান তো নাই রে, মানুষ বন্যা আর কি কইরা উইরা। কিতা কও চাচি, কিতা কও? কই থাকি আইরায়? ইয়া আল্লাহ, পানির মাঝে কেনে গো, সিলেট থাকলায় না কেনে? চাচা অনি লগে? ই যাইতা কুন জাগাত? যাইতা পারবা নি না, পানি বেশি? পানি বেশি? ইয়া। নৌকায় যাইবা না কিতা? আচ্ছা, আচ্ছা, তো টাউনো থাকি তো আসলা রে গো। কই থাকি তো আসলা, পানি উনি কমলে আইলা নে? না, না, আরো দিবা, অসুবিধা কিতা? যাই হোক, আমরা আসলে পানি দেখাইরাম, আপনারা দেখউক্কা যে প্রচুর, প্রচুর পরিমাণ পানি। ভাই, যাইতা কই? পানি বেশি তো, খুব বেশি। আস্তা দেশ গেছে কিনি পানির তলে? আচ্ছা, আচ্ছা, দিমুনে, দিমুনে। এই রাস্তাত মনে হয় কাম মানে চলের, ওলা নানি? আচ্ছা, আচ্ছা, বুঝছি, এর মাঝে পানি হচ্ছে। ও প্রিয় ভিউয়ার্স সকল, যাই হোক, আমরা দেখানির চেষ্টা করলাম আপনারারে জগন্নাথপুরর একটা অংশ থাকি আজকের এই ভিডিও। আপনারা হুনতা পারলা যে জগন্নাথপুর কত পানি আছে, এন থাকিও আমরা বুঝাইতাম পারলাম এবং আমরা যারা পথযাত্রী তারার লগেও মাতলাম, যারা পানিবন্দী তারার লগেও মাতলাম। যাই হোক, আপনারা সব সময় সিলেটের ইত্যাদি টিভির লাইভ দেখরা, আমরা আগামীকালকেও আমরা গোয়াইনঘাট এলাকা থেকে লাইভ দেওয়ার আশা করছি। যদি আপনারা চাইন, কমেন্ট করউক্কা, আমরা অবশ্যই দেখানির চেষ্টা করমু। এবং আজকে উসমানীনগর ও জগন্নাথপুর দেখাইলাম, আপনারা অনেকে কমেন্ট করছিলা যে জগন্নাথপুরর পানির অবস্থা এবং উসমানীনগরর পানির অবস্থা কিতা। আমরা জানি না কতটুকু দেখাইতাম পারছি। আপনারা দেখা যায় এই যে বাড়িঘরও আসলে পানি। জাহাঙ্গীর ভাই, কমেন্ট করউক্কা, আমরা কিছু সময় ভিতরে বিদায় নিমুগি। প্রচুর পরিমাণ পানি। এবং পানি এখনো কমছে না। আর দিও না। এই যে এই বাড়িঘরো পানি আছে। যদিও রাস্তাঘাটো কাম করানির দরকার আছিল, কিন্তু কামর আগেউ পানির কবলো পড়ি গেছে। না বে। গাঁওর ভিতরে আরো বেশি পানি। হ্যাঁ? কিতা বা ভাইসাব, গাড়িখান কিতা খালো ফালাই রাখিলা দেখি। ইখান খাল না রাস্তা? ও, আচ্ছা, আচ্ছা। ইবায় আর যাওয়া যাইতো না, নানি সামনে দি, ওবায় দি। পানি। গ্রামর অবস্থা কিতা আপনার খুব কাছে? গ্রামর অবস্থা খুবই খারাপ, তবে আমরা কেউ এই চকির উপরে, পালঙ্গর উপরে রান্দা বান্দা খাওয়া। ওলাউ চলের। কয়দিন থাকি চলের ইলা? ইলা প্রায় আইজ 8-10 দিন অই গেছে। ই যেখানো আছি, ইটা তো জগন্নাথপুর উপজেলা। জগন্নাথপুর থানা। জি, জগন্নাথপুর থানা। আচ্ছা, আচ্ছা। গ্রামর নাম অইলো কি? খাটলখাই। খাটলখাই। ইটা তো জগন্নাথপুরর ভিতরেও পানি আছে, না নি? তো যাই হোক, আপনারা দেখলা যে জগন্নাথপুরর একটা এরিয়া আমরা দেখাইলাম, বক্তব্য হুনলাম আমরা ভাই বন্ধু অকলর, এবং ওই যে বাড়িঘরগুলা কিন্তু ঝুঁকির মধ্যে আছে, আরও বাড়লে কিন্তু পানি আরও ক্ষতি অইবো এবং পানিবন্দী এলাকা ইটারে কওয়া যায় জগন্নাথপুর। স্টার লবা। জোর বাজারো নি? পানি নু বেশি? জি? তুলো ভাই, কতবার দেখি দিলে ভাই সাহেব। তুলো রে ভাই সাহেব, দেখি যে মাছ আছে নি? মাছ আছে নি দেখি দে রে। আগো, আগো, ও আগো। ও আগো, ইটা, আগো, ইটা। এরকম। ইয়া বড় জাল। এই। অত বড় জাল নি বাবাই। আমি দেখি আবো বাড়ে না। নাই, মাছ নাই, ইটা গোয়ালা মারিব না কিতা? ও, লড়ি না, লড়ি না। ওটারে দেই 10 টাকা। ধরো, কোথা ধরো। এ কিতা, ফিরাকি মারদার মানুষ কি? হ্যাঁ? ধরো। 16? 16 তাহলে। 16 টাকা কম না অনেক আছে। 10র বদলা আমরা দিবা, 10র বদলা। তুমি কিতা বলো না, কিতা বলো না? বেকুব খাবে। যাও। আজকে পাইছে নি মাছ দুটো? কি জাত মাছ পাইছিলা? রৌ, রৌ। মানে এগু ডাইরেক্ট বড় মাছর জাল নি, ছোট মাছ উঠতো নায়। তো ইলা ও ফাতে বইতে আল্লাহ কাম করলে করলে। ও পানি আওয়ার পরে কটা মারছইন? আজকে কটা মারছইন? কালকে মারছি আটটা, আর আজকে মারছি একটা। কালকে আটটা, কালকে কিতার লাগি আটটা? শিয়াল নি? মাছ আইছে জালো, এর লাগি মারছি আটটা। কালকে আওয়ার কারণ কিতা? পানি মাছ তো কালকে পানি আছিল বেশি। কালকে? পানির স্রোত বেশি আছিল। ও, আচ্ছা, আচ্ছা। কালকে আটটা মারছইন। আজ একটা বড় নি? মাশাআল্লাহ। না, এটা খাওয়ার পেশাত নাই আমরা। যাও। আচ্ছা, আচ্ছা। তখন উঠতে তো, তখন উঠতে তো আমরা লইয়া গেলাম, যে দেখো। খাইলাম নে। পানি মানুষ এরা দেখো ব্যাপার। আমরা কাইল পরু লাগাত খাইবা। টান দো, টান দো, টান দো, টান দো, গাড়িয়া টান দো। গাড়িয়া? এই, দেখো ভাই, যাই, ভাই, যাই। ইতা কইতা কোন বেড়া লাগাইবো, কোন বাড়ি বাবা? ভালা করি। কি রাস্তা? অত চালাই দেখি, পাল্টি দিয়ে না। চল। ও, চাবি নিছে। ও ভাই, এই রাস্তা কই গেছে, ও রাস্তা? বান্দারুকা। বান্দারুকা বলতে তাজপুর পায়নি? তাজপুর পাই। এক রাস্তায় নি? যো কিতা, ওবার সহজ অইবো নি গোয়ালা বাজার না, তাজপুর গেলে ওবার খান্দাত অইবো। ও, বুঝছো নি? যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে আমন্ত্রণ জানাইরাম আমরা সাগর নিউজ ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা। নতুন করি আমরা যেটা করছি, আপনারা ইংলিশে লেখবা SAGOR সাগর, NEWS news লিখিয়া সার্চ মারলে আইবো, অথবা আমরা সিলেটের ইত্যাদি টিভির ভিতরে প্রবেশ করলে আপনারা পাইবা সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আমরা সিলেটের ইত্যাদি টিভির প্রিয় ভক্তবৃন্দ যারা আছইন, আমরা তারার লাগিও নতুন মাত্রায় নতুন আধুনিক কিছু ভিডিও দেওয়ার লাগি এবং প্র্যাকটিক্যাল কিছু ভিডিও আপনারারে দিতাম, তার লাগি আমরা এই চ্যানেল বানাইছি। আশা করছি আপনারা সাবস্ক্রাইব করবা, আর ভালা থাকবা। আমরা লাইভ খালি দিন বেশি সময় রাখতাম নাই, এখন লাইভ প্রায় 27 মিনিট অইছে। আমরা কাটালরাই বাজারো আছি এখন। আজকে আমরা যারা আপনারারে লাইভ দেখাইলাম, আমরার লগে আছইন আহমদ আলী এবং আমি আমির হোসেন সাগর। আপনারার ভালা লাগা মন্দ লাগা আমরারে কমেন্ট করি জানাইবা। তবে আমরা আগামীকালকেও আপনারারে কোনো এক জায়গা থাকি লাইভ দেখাইমু। আমরা আশা করছি কালকে গোয়াইনঘাট এলাকায় যাইতাম, যদি আল্লাহ সময় দেয়। দেখি কিতা করা যায়, আপনারা দোয়া করবা। আমরা প্রতিদিনও একটা দুইটা লাইভ আপনারারে দেখাইমু, আপনারার লাইভ যদি ভালা লাগে আমরারে জানাইবা, আমরা চাই আপনারারে লাইভ দেখাইতাম। আমরা শেষ পর্যায়ে পানির পরিস্থিতি দেখাইলিরাম আপনারারে। দেখরা অনেক বাড়িঘরো পানি। এই যে বাড়িঘরো পানি এবং জগন্নাথপুর, পুরা জগন্নাথপুর আপনারা পানির কবলে। পানির রাস্তাঘাট পুরা একদম জরুরি কাম যারা, ইমার্জেন্সি যারা বাড়াই, কারণ গাড়ি ঘোড়া একদম বন্ধ প্রায় সপ্তাহ 10 দিন থাকি। পানি এখনো কমছে না। কেউ কেউ কইরা পানি আজকে বাড়ের, আবার কেউ কেউ কইরা পানি আজকে বাড়ছেও না, কমছেও না জাগাত। তো আজকে প্রচণ্ড গরম দিছে। আমরা কিছু সময় ভিতরে লাইভ কাটি দিমু। আমরার লাইভো কথা ভাষা ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আমরার ভিডিওটা বেশি করি শেয়ার করবা। যাও, যাও। সামনে যাও। আচ্ছা, তো ঠিক আছে, ভিউয়ার্স, ভালা থাকউক্কা, আর সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। বিদায় নিরাম গি, ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আল্লাহ হাফেজ।